พี่น้อง มื้อนี้ผู้ข้าพาไปเบิ่งความดังความปังของพระเอกละน้อยกาฬสินธุ์แห่งซานเหล้าบันเทิงศิลป์ มื้อปิดฤดูกาลมาลัยแดงจึ่งขึ่ง พวงน้อยพวงใหญ่พวงบักใหญ่ ส่ำฝาเฮือนนี่ล่ะพี่น้องเอ๋ย มีต้องว่าหลายพวงก็ยังว่า ละน้อยกาฬสินธุ์ พระเอกน้อย พระเอกรูปหล่อ โอ้ย ขาวอ่อนหล่อน ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานลูกจิก พี่น้องเอ๋ย พระเอกตลอดกาล พระเอกตลอดกาล พระเอก 100 ล้านปี ลาวบ่เฒ่าเป็นจักเทื่อพี่น้องเอ๋ย โอ้ย อ่อนซ้อนให้ มื้อปิดฤดูกาล แล้วก็ขอบคุณหัวหน้าบูธจักรพันธ์ลำเพลิน ขอบคุณผู้จัดการบิ๊ก ขอบคุณทีมงานซานเหล้าบันเทิงศิลป์ ขอบคุณพี่ลอนดอน ขอบคุณพี่สม ขอบคุณแม่ๆ เอฟซี พ่อๆ ทั้งหลายที่ซัพพอร์ตดูแลด้วยดีเสมอมา ฤดูกาลแรกกับอยู่ซานเหล้าบันเทิงศิลป์ ก่อนหน้านี้อยู่กับสาวน้อยเพชรบ้านแพงพี่น้องเอ๋ย อยู่สาวน้อยเพชรบ้านแพงกับปังกะดัง มาอยู่ซานเหล้าก็ได้หลายคือเก่า ก็ยังว่า โอ้ย อยู่สาวน้อยเพชรบ้านแพงต้องหลายปี แล้วบัดตอนสิออกมานั่นก็ ลาวก็น้อยอกถกใจพอสมควรตั๋ว ตอนลาวได้ออกมาจากสาวน้อยเพชรบ้านแพงน่ะ มีการตัดพ้อ มีการน้อยใจอยู่พี่น้องเอ๋ย มักซบอกซานเหล้าบันเทิงศิลป์ หัวหน้าบูธ ลาวก็โอบ โอบกอดเอาพี่น้องเอ๋ย อุ้มเอา ส่วนเอา มาอยู่กับซานเหล้ากับปังกะดังคือเก่า เอฟซีก็นำมาแตกโคบๆ คือเก่า จั่งซี้ล่ะ คนสิปังไปอยู่ใดมันกะดังคือเก่าพี่น้องเอ๋ย ลางเทื่อนี่เอฟซีเขาตามศิลปินเด้ ศิลปินย้ายไปใดเขาก็ตามมาคือเก่า ด้วยฮักในตัวศิลปินนะพี่น้อง เห็นบ่ ลาวมาอยู่นี่ ลาวก็ โอ้โถ อุ่นหนาฝาคั่งพี่น้องเอ๋ย ขนาดว่า โอ้ มันอยู่นี่เป็นพ่อพญาเด้ เป็นพ่อพญาที่รูปหล่อมากเลยอะพี่น้องเอ๋ย เป็นพ่อพญาที่ไม่เหมือนพ่อพญาเลย เพราะเขาหล่ออะ เพราะว่าเขายังดูหน้าละอ่อนอยู่อะพี่น้องเอ๋ย อุ๊ย เป็นเพี้ยนกันกับแม่ติ๋มกุสุมา ว่าซั่นว่า เพราะว่าแม่ติ๋มน่ะจะมาอยู่กับซานเหล้า ถ่ายรูปคู่กันกับบูธจักรพันธ์ลำเพลิน แล้วทีนี้ละน้อยก็ไปแชร์ แล้วก็เขียนว่าเพี้ยน ต้อนรับเพี้ยน ว่าซั่นว่านั่นน่ะ แม่ติ๋มก็ว่าสิมาอยู่กับเพี้ยน ว่าซั่นว่าน่ะ แสดงว่าเพิ่นเป็นเพี้ยนกันเนาะ เพราะว่าละน้อยกับแม่ติ๋มก็เคยอยู่สาวน้อยเพชรบ้านแพงนำกัน บัดนี้ก็มาอยู่ซานเหล้านำกัน ให้ปังๆ ให้ดังๆ คือเก่าเด้อ ไปลำทางใดก็ได้ ขึ้นเวทีก็คนมักคนชมนิยมชมชอบ ไปแสดงทางใดก็เงินคำแก้วไหลมาคือน้ำแกง ไปแสดงทางใดแท้ เอฟซีแตกจนล้นอังสนาม พู้นพี่ลอนดอน แต่พี่ลอนดอนผู้เดียวกัน พวงบักใหญ่พี่น้อง ส่ำฝาเฮือนนี่ล่ะ หลายพี่ๆ หลายแม่ๆ นำกัน โอ้ย ให้ปังๆ ให้ดังๆ คือเก่า บัดนี้ มาอยู่คณะใดก็คือเก่า เงินคำแก้วไหลมาแน่นอัง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน ร่ำๆ รวยๆ งัวควายเต็มล้นตารางเฮือน นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมคุ้มเงินคุ้มคำ ให้ฮุ่งเฮืองเหลียงเหลี่ยม ให้เจริญเจริญเด้อ อยู่นำซานเหล้านี่ล่ะ แม่ติ๋มก็มาอยู่นำกันนี่ล่ะ ฮุ่งเฮืองเหลียงเหลี่ยมไปกับซานเหล้าบันเทิงศิลป์นี่ล่ะ หัวหน้าบูธเพิ่นสิพาเฮ็ดหยังใหม่ๆ ให้ชื่นให้ชมไปเรื่อยๆ ดอก เพราะว่าซานเหล้าราคาบ่แพงพี่น้อง หัวหน้าบูธลาวยืนยันแล้วว่า จะรับที่ราคาประมาณนี้ จะทำวงประมาณนี้ สิบ่ให้ใหญ่ไปกว่านี้ คันใหญ่ไปกว่านี้ มันก็ต้องเพิ่มค่าจ้างค่าอะไร ทำไม ลาวว่าเอาส่ำนี่ล่ะ พอดีม่วน ข้อยก็ว่าส่ำนี่ล่ะ พอดีม่วน ลางเทื่อเอาใหญ่หลาย เครื่องเสียงดังหลาย ไปแสดงลางหม่องเขาบ่ให้เปิดเต็มที่ซ้ำ ให้ลดลง 80 เปอร์เซ็นต์ ลดลง 50 เปอร์เซ็นต์ เครื่องเสียงซื้อมาบ่ได้ใช้การซ้ำ บัดนี้เนี่ย เอาส่ำนี่ล่ะ พอดีม่วน ข้อยว่านั่นน่ะ มื้อนี้มาเว้าเรื่องซานเหล้าบันเทิงศิลป์ มาเว้าเรื่องละน้อยกาฬสินธุ์ มาเบิ่งชื่นชมความปังความดัง มาชื่นชมมาลัยลาว เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ